హలో అండి, అందరూ బాగున్నారా? స్రష్ట ఛానల్కి స్వాగతం. ఈరోజు మనం టమాటా చారు ఎలా చేసుకోవాలో చూద్దాం. 3/4 కేజీ టమాటాలు తీసుకున్నాను నేను. ఒక ఎల్లిగడ్డ తీసుకున్నాను. ఒక 3 పచ్చిమిర్చి, ఒక చిన్న సైజు ఉల్లిగడ్డ, ఒక కట్ట కొత్తిమీర, కరివేపాకు, పచ్చి ధనియా పౌడర్, జీలకర్ర మెంతుల పొడి. ఇప్పుడు ప్రాసెస్ చూద్దాం. ముందుగా మనం టమాటాలు కట్ చేసి ఉడకబెట్టుకుందాం. ఇప్పుడు టమాటాలు కట్ చేసుకున్నాం కదా. ఎప్పుడైనా కానీ టమాటాలు ఉడకబెట్టేటప్పుడు బాటమ్ సైడ్ ఉడకబెట్టాలని తొందరగా ఉడుకుతాయి అన్నమాట. ఇప్పుడు మనం ఇందులో వాటర్ వేసుకుందాం. వన్ అండ్ హాఫ్ గ్లాస్ వాటర్ వేసుకొని మనం వాటిని ఉడకబెట్టుకుందాం. టమాటాలు మొత్తం మంచిగా మెత్తగా ఉడకాలండి. ఉడికిన తర్వాత జ్వరం వచ్చిన నోటికి జలుబు చేసినా కూడా చాలా టేస్టీగా ఉంటుందండి. ఇది టమాటా చారుతో తింటా ఉంటే గొంతులో హాయిగా అనిపిస్తుందండి. చాలా టేస్టీగా ఉంటుంది. ఇది ఉడకబెట్టి టమాటా చారు చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. పచ్చిగా టమాటాలు మిక్సీ బట్టి చేసుకుంటాండి. ఆ విధంగా చేస్తే పచ్చి వాసన అనేది ఉంటుంది అనమాట. ఉడకబెట్టి చేసుకుంటే చాలా బాగుంటుంది. ఇప్పుడు ఇవి మనకు పర్ఫెక్ట్గా ఉడికినాయి కదా. స్టవ్ ఆఫ్ చేసి చల్లారబెట్టుకుందాం. ముందుగా వీటిని పొట్టు తీసి పెట్టుకుందాం. ఈ విధంగా పొట్టు తీసుకోవాలి. ఈ విధంగా పొట్టు తీసేసుకోవాలి. పొట్టు ఉండద్దు. ఈ విధంగా పొట్టు తీసేసి మనం మిక్సీలో వేసుకున్నాము. పొట్టు ఈ విధంగా అన్ని టమాటాలు ఉడకబెట్టిన తర్వాత తీస్తే టమాటా చారు టెక్స్చర్ అనేది చాలా స్మూత్గా వస్తుంది. ఈ తొక్కలు అనేటివి పడేయకూడదండి. మనం టమాటాలు ఉడకబెట్టుకున్న వాటర్ ఉన్నాయి కదా, ఇదే వాటర్లో వేసి వీటిని పిసికేద్దాం. వీటికి కొంచెం గుజ్జు ఉంటుంది కదా, పిసికి మనం టమాటా చారులో పోసుకోవాలి. వేస్ట్ చేయదు. ఈ విధంగా పిసుకోవాలి. దీనివల్ల ఈ విధంగా పిసకడం వల్ల మనకు టమాటాలో ఉన్న ప్రోటీన్ అనేది బయటికి పోకుండా ఉంటుంది. ఇది ఈ విధంగా ఈ పొట్టు మొత్తం తీసేసుకోవాలి. చూసారా టమాటా రసం ఏ విధంగా రెడ్ కలర్లో అయిందో, తొక్కలకు ఉన్నది గుజ్జు మాత్రం మొత్తం ఇందులో పోయిందనమాట. ఇది మనం చారులో వేసేసుకుందాం. మిక్సీ పట్టుకున్న మిశ్రమాన్ని మనం గిన్నెలో వేసేసుకుందాం. అలాగే మనం టమాటా తొక్కలు పీసుకేసాం కదా, ఆ వాటర్ కూడా వేస్ట్ చేయకుండా ఇందులోనే పోసుకోవాలి. టమాటా చారు కన్సిస్టెన్సీ ఏ విధంగా కావాలో ఆ విధంగా వాటర్ వేసుకోవాలి. మనం చిక్కగా కావాలంటే కొంచెం వాటర్ తక్కువ వేసుకోవాలి. చారులాగా ఉండాలంటే మాత్రం ఈ విధంగా పోసుకుంటే సరిపోతుంది. పసుపు వేసుకుందాం. 1.5 స్పూన్ కారం వేసుకుందాం. మిర్చి వేసుకుందాం. ఉల్లిపాయలు, కొత్తిమీర. టమాటా చారులోకి కొత్తిమీర ఎంత వేసుకుంటే అంత టేస్ట్ బాగుంటుంది. టమాటా చారు అనగానే చింతపండు కూడా వేస్తారండి. కాకపోతే జ్వరం వచ్చిన వాళ్ళకు చింతపండు పెట్టకూడదు కదా, అందుకని నేను చింతపండు వేయట్లేదండి. ఈ విధంగా చేసుకొని చూడండి, చాలా బాగుంటుంది. కరివేపాకు వేసుకుందాం. సాల్ట్ వేసుకుందాం. ఇప్పుడు ఇది మసలేదాకా వెయిట్ చేద్దాం. ఈ విధంగా మసులుతున్నప్పుడు మనం పచ్చి ధనియా పౌడర్ 2 చెంచాలు వేసుకోవాలి. జీలకర్ర మెంతుల పొడి కూడా వేసుకోవాలి. 1 స్పూన్ వేసుకోవాలి. ఈ విధంగా మసులుతున్నప్పుడు కొంచెం కొత్తిమీర వేసుకుంటే ఫ్లేవర్ చాలా బాగుంటుంది. ఈ విధంగా మనము ఒక 10 నిమిషాలు మసలబెట్టుకుంటే తర్వాత పోపు వేసుకోవచ్చు. ఓకేనా? 10 నిమిషాలు అవుతుందండి ఇది మరగబట్టి. ఇప్పుడు మనం దీన్ని పోపు వేసుకుందాం. ఇప్పుడు ఆయిల్ వేస్తున్నా. ఇంతవరకు నేను చారులో ఆయిల్ వేయలేదండి.
ఆవాలు, జీలకర్ర, వెల్లుల్లిపాయ బరకగా దంచుకొని వేసుకుంటున్నాం, ఎండుమిర్చి, కరివేపాకు వేసుకుందాం, కొంచెం షుగర్ వేసుకుందాం. మసిలేటప్పుడు షుగర్ వేయద్దు, ఎప్పుడైనా కానీ దించుకున్న తర్వాత షుగర్ కలుపుకోవాలి. అంతే అండి, మన టమాటా చారు రెడీ అయిపోయింది. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే కామెంట్ బాక్స్లో పెట్టండి. మా వంటలు కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. మరో మంచి వంటతో మీ ముందుంటా. ఓకేనండి, థ్యాంక్ యూ.